제 생각에는 어떤 단기간에 3개월, 4개월 그리고 6개월이면 단기간이에요 사실. 어떤 기술자가 되기 위해서 3년이라는 시간이 필요하다고 그렇죠. 얘기를 해요. 가면 가자마자 타일러들한테 타일 붙이는 거 알려주는 거 아니에요. 6개월, 1년은 곤방만 해야 돼. 그쵸. 무거운 거 들고 나르는 거. 거기서는 기술을 배우는 게 아니고 일을 하는 거예요. 근데 단기간으로 저 말고 이렇게 교육을 하는 업체나 저처럼 똑같이 되고 싶으면 이렇게 배우는 게 맞아요. 거기는 바로 사장을 만드는 수업을 하는 거니까. 왜 비용을 내고 배우는 게 빠른 길인 건지, 그게 아니라면 한 분야를 가서 공방부터 뛰어야 돼요. 그럼 너무 오래 걸리잖아요. 그렇죠. 근데 대신 교육비는 안 들지. 돈을 투자해서 시간을 아끼거나. 그렇죠. 아니면 그냥 그건 내가 너 피디님 너무 똑똑하지.